สบายดีพ่อแม่พี่น้องป้องปายเบิดสุคนเนาะ FC ทางช่องบ่าวภูมิ Official เนาะ สำหรับมื้อนี้เนาะ บ่าวภูมิก็สิมาให้แนวทางดาวโจนส์เนาะพี่น้องเนาะ สำหรับแนวทางดาวโจนส์เด้อพี่น้องเด้อ ของงวดวันที่ 13 เนาะพี่น้องเนาะ ดาวโจนส์เนาะ ดาวโจนส์เมื่อคืนนี้บ่าวภูมิก็ให้แต่ในบ้านเขียวเนาะพี่น้องเนาะ ก็ปังอยู่เนาะพี่น้องเนาะ บ่าวภูมิก็ให้ในบ้านเขียว เขาเจ้าก็ถืกกันเนาะพี่น้อง แต่ว่าบ่าวภูมิก็บ่ได้มาลงคลิปให้เนาะพี่น้องเนาะ ให้แต่ในบ้านเขียวเนาะ ส่วนใครที่อยากเข้าบ้านเขียวก็แอดไลน์บ่าวภูมิมาได้เด้อพี่น้องเด้อ เข้าบ้านฟรีเนาะพี่น้องเนาะ บ่าวภูมิให้เข้าบ้านฟรีพี่น้อง สำหรับดาวโจนส์เนาะ ดาวโจนส์เด้อพี่น้องเด้อ 13 มีนาคมเนาะนี่ สำหรับดาวโจนส์ มันออกหยังมื้อนี้ 348 บ่ 384 หรือ 348 นี่แหละพี่น้อง 384 บ่ 348 48 23 สำหรับเด่นเนาะ ดาวโจนส์เนาะพี่น้องเนาะ ตัวเด่นเด้อพี่น้องเด้อนี่ สายรูดสายวิ่งก็ไปรูดเอาเด้อพี่น้อง ให้เด่น 0 กับ 1 เนาะนี่ สำหรับดาวโจนส์เนาะพี่น้องเนาะ ให้เด่น 0 กับ 1 เนาะ แต่ว่าบ่าวภูมิก็บ่ได้จับคู่ให้เด้อพี่น้อง บ่าวภูมิสิมาให้ชุดวินพี่น้องเนาะ สำหรับดาวโจนส์เนาะพี่น้อง สำหรับชุดวินเนาะพี่น้องเนาะ นี่ 72 65 นี่เด้อพี่น้อง เอามาวินกับชุดนี้ก็ได้เด้อพี่น้องเด้อนี่ แต่ว่าบ่าวภูมิบ่ได้จับคู่ให้เนาะ บ่าวภูมิย่านมันหลายเนาะพี่น้องเนาะ นี่ให้ FC ไปจับเอาเด้อพี่น้อง นี่ บ่าวภูมิก็สิมาจับแต่ชุดนี้ให้เนาะ 72 76 75 26 25 65 นี่เด้อพี่น้อง ถ้า FC มักก็เอามาจับเด้อพี่น้องเด้อ นี่มาวินกันได้เด้อพี่น้อง นี่ เอาตัวเด่นมาวินใส่นี่เนาะพี่น้อง แต่ว่าบ่าวภูมิก็ให้แค่ชุดตัววินเนาะพี่น้องเนาะ ส่วนชุดตัวเด่นบ่าวภูมิบ่ได้จับให้เด้อพี่น้อง 726 265 นี่เด้อพี่น้องเด้อนี่ นี่ก็เป็นเพียงแนวทางเนาะ สำหรับดาวโจนส์งวดวันที่ 13 มีนาคมเด้อพี่น้องเด้อนี่ มันก็ออกเวลาตี 4 เนาะพี่น้องเนาะ ตื่นมาก็รับทรัพย์กันเลยเนาะพี่น้อง สำหรับคลิปนี้ก็ฝากไว้เพียงส่ำนี้เด้อพี่น้องเด้อ อย่าลืมกดไลค์ กดแชร์ กดติดตามบ่าวภูมิ Official เด้อพี่น้อง สบายดีครับ